తవ సంత ప్రభలత కోటి సూర్య శోభలత స్వాగతం మరియ తనయునకు స్వాగతం మరియ తనయునకు రల్డి రారల్డి ప్రియ సంఘమా శతవసంత పరమ పూజలో స్వర్గలోక మహిమతో దేవగణ స్తుతులతో.
Thank you.
Please be seated. సహోదరి సహోదరులారా, గుణదల మాత వంద వసంతాల వేడుకలకు వచ్చేసిన మీ అందరికీ స్వాగతం, ఘన స్వాగతం. మరియమాతకు అందరం కలిసి వందనాలు సమర్పించుదాం. కాబట్టి అందరం ఒకసారి గట్టిగా చప్పట్లకూడదామా? ఇవన్నీ మరియ తల్లికి గట్టిగా కొట్టండి. ఇప్పుడు నేను కొన్ని ఉపోద్ఘాత వచనాలు పలుకుతాను. మొదట మనకు వచ్చిన అతిథులను పురస్కరించుకొని నేను ఇంగ్లీష్ భాషలో చెబుతాను, తరువాత మీకు తెలుగులో కూడా అనువదిస్తాను. యువర్ ఎక్సలెన్సీ లియోపోల్డో జిరెల్లి, అపోస్టాలిక్ నన్సియో టు ఇండియా అండ్ నేపాల్. ఆన్ మై బిహాఫ్ and on behalf of the clergy, religious and the people of my diocese, I extend to you a warm welcome. Our place is always warm and our welcome is equally warm. This indeed is the first of your visits to our diocese, and you have come on a very special day as we celebrate 100 years of the Marian Shrine, which is known as the Gunadala Lourdes Mata Shrine. Father Paolo Arlati, the Venerable Pime missionary, was the founder of this shrine. When he came here from Italy, he brought along a small statue of Our Lady of Lourdes and placed it in a natural niche on the hill, and on that day marked the beginning of the shrine. It was from here a new cultural revolution began for our people, the people of the diocese of Vijayawada and Eluru. The faith of our people is predominantly Marian. People go to Jesus through Mary, to the maternal intercession of Mary. They got used to it. People come here to pray, seeking so many graces, favors, seeking children, praying for good health, jobs, other favors. And all through the year, all the four priests who are posted here are very busy with pastoral assignments. The shrine is in a way is a place where it unites people of all faiths, and Mary, the mother of Jesus, is well accepted by the non-Christians, non-Catholics as well. So it has become the center of evangelization and point of unity of all religions. We are so pleased with your presence here today. As on today, on this feast day, there will be about 1 million people that will climb this hill and receive the blessings from the Blessed Virgin Mary.
I'm so grateful that Your Excellency could be here to celebrate this Eucharist for us. Let us give Him a round of applause to His Excellency. Today, I am grateful to Father Ferruccio, the Superior General of the PMA Missionaries, Milano. His presence is an absolute grace for us. The work of his confreres is now continued by the new generation of Christians whom they baptized. I was happy to invite him a couple of months ago for this event. I want to tell him how grateful we all feel to the PMA Society for sending us the jealous missionaries in those days who shared with us the gospel. Today, it has borne fruit. Over 200 priests. We have 810 religious sisters here. We have 110 religious priests, 37 religious brothers, and a great number of Catholics, counting 350,000. Together with Eluru, our sister diocese, we all make 700,000 Catholics. So we are proud of it. Your work is continued. There is a good spirit among our priests. They work hard. They have a spirit of sacrifice and have love for the poor and they live for others. Thank you, Father Ferruccio, for coming today and gracing this function. I have the privilege to present you here Father Anne Tillman, priest of the Diocese of Bruges, Belgium. One of our priests, Reverend Father Joji Babu, had known him, and through him he came to our diocese several times and helped us to build several churches in the villages surrounding our parish. We profusely thank him for his presence and for his many visits to our diocese, and especially on this occasion. Thank you, Father Jan. We also have among us Bishop Cesare Bonivento Pime, who is the Emeritus Bishop of the Diocese of Vanimo in Papua New Guinea. We thank him for his inspiring presence among us here. We are very pleased to welcome a large group of people from the Diocese of Passau in Germany. And they are the people, one of our priests, Father Kumar Engeldas, is their assistant priest there for many years. Last time they have helped us partially to build a church. I am thankful to them for their presence. I wish them a pleasant stay and safe journey. Wir begrüßen die Reisegruppe aus der Pfarrei Reichshag aus dem bayerischen Bistum Passau. Grüß Gott und herzlich willkommen. I am thankful to His Grace Mallavarpu Prakash, Archbishop of Visakhapatnam, the former Bishop of Vijayawada, for gracing this occasion. Thank you, Your Grace. I am happy to welcome His Excellency Most Reverend Udumula Bala, Bishop of Warangal and Apostolic Administrator of Khammam, for having come and for participating in this Eucharist. I would like to welcome His Excellency Most Reverend Rayarala Vijay Kumar, Bishop of Srikakulam, for having celebrated Mass yesterday in the morning and for gracing this function. Thank you, my Lord. I would like to welcome our neighboring bishop, our brother, Most Reverend Polimera Jayarao,
బిషప్ ఆఫ్ ఏలూరు ఫర్ కమింగ్ ఫర్ దిస్ ఫంక్షన్ ఫర్ కమింగ్ ఫర్ దిస్ యూకరిస్ట్ అండ్ పార్టిసిపేటింగ్ ఇన్ అవర్ జాయ్. ఐ వుడ్ లైక్ టు వెల్కమ్ హిస్ ఎక్సలెన్సీ మోస్ట్ రెవరెండ్ చిన్నాబత్తిని భాగ్యయ్య బిషప్ ఆఫ్ గుంటూరు. I would like to welcome His Excellency Most Reverend Maipan Paul, Bishop Emeritus of Khammam, for taking all trouble to come here and participating in our joy. All our priests, I would like to welcome all the fathers, all the priests of our diocese who came from Germany, Austria, England, Ireland, Canada, United States, and I thank them for their presence and thank them for their affection to the Blessed Mother, and they have shown it by coming literally physically here to participate in this function. To all of you, my dear fathers, brothers and sisters, most welcome. In the name of the Father, and of the Son, and of the Holy Spirit. Peace be with you. And with your spirit. Sahodari sahodarulara, ee poojanu neraverche yogyulamagutaku mana paapamulanu oppukundamu. Sarvashaktigala Sarveshwarini chentanu సర్వశక్తిగల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనల్ని నిత్య జీవమునకు చేర్చుదురుగాక. Kyrie eleison.
Let us pray. Grant us, O merciful God, protection in our weakness, that we who keep the memorial of the Immaculate Mother of God may, with the help of her intercession, rise up from our iniquities. Through our Lord Jesus Christ, your Son, who lives and reigns with you in the unity of the Holy Spirit, one God forever and ever. Amen. Amen. Modati Patanamu, Eshaya Grandamu, 66వ అధ్యాయము, వచనములు 10-14 వరకు. యెరూషలేమును ప్రేమించువారెల్లరూ ఆ నగరమును చూచి
సంతసింపుడు, ఆ పట్టణముతో పాటు ఆనందింపుడు. పూర్వము ఆ పురమును చూచి దుఃఖించిన వారు ఇప్పుడు దానితో పాటు సంతోషింపుడు. మీరు యెరూషలేమును తల్లి నుండి పాలు త్రాగుదురు, మీకు ఓదార్పునొసగు ఆమె పాలిండ్ల నుండి స్తన్యమును గ్రోలి సంతృప్తి చెందుదురు. పుష్కలమైన ఆమె పాలు త్రాగి ఆనందింతురు. ప్రభువు ఇట్లనుచున్నాడు, నేను యెరూషలేము మీదికి అభ్యుదయమును నదివలే పారింతును, జాతుల సంపదలను పొంగిపొరలు కాలువల వలె ఆ నగరము మీదికి పారింతును. యెరూషలేము అను తల్లి మీకు చంటి బిడ్డలకు వలె పాలిచ్చును, మిమ్ము తన చేతులలోనికి ఎత్తుకొనును, తన వడిలో కూర్చుండబెట్టుకుని లాలించును. తల్లి బిడ్డలను ఓదార్చినట్లు నేను మిమ్ము ఓదార్తును. యెరూషలేమున మీరు ఆదరింపబడుదురు. ఈ కార్యము జరిగినప్పుడు మీరు సంతసించి పచ్చి గడ్డి వలె కళకళలాడుదురు. ప్రభుడనైన నేను నా సేవకులను ఆదుకొందును, నా విరోధులకు మాత్రము నా ఆగ్రహమును ప్రదర్శింతును. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. మరి తల్లి స్తుతి గీతాన్ని స్మరించుకుంటూ ఈ కీర్తన పాడుకుందాం. ఈ 100 సంవత్సరాలు దేవుడు చేసిన మేలులకు స్తుతులు స్తోత్రాలు చెల్లించుకుంటూ దేవునికి వేలాది వందనాలు చెల్లించుదాం. Thank you.
నెరవేర్చును. సేవకుడు ఇశ్రాయేలుకు సహాయమును నిలుచును. రెండవ పఠనము దర్శన గ్రంథము 12వ అధ్యాయము మొదటి వచనము నుండి 12వ వచనము వరకు. దర్శన గ్రంథము 12వ అధ్యాయము మొదటి వచనము నుండి 12వ వచనము వరకు. అంతట దివ్యందు ఒక గొప్ప సంకేతము గోచరించెను. ఒక స్త్రీ దర్శనము ఇచ్చెను. సూర్యుడే ఆమె వస్త్రములు, చంద్రుడు ఆమె పాదముల క్రింద ఉండెను. ఆమె శిరముపై 12 నక్షత్రములు గల కిరీటము ఉంచబడెను. ఆమె నిండు చూలాలు. ప్రసవ వేదన వలన ఆమె మూలుగుచుండెను. అప్పుడు దివ్యందు మరి ఒక సంకేతము గోచరించెను. ఒక ఎర్రని గొప్ప సర్పము గోచరించెను. దానికి 7 తలలు 10 కొమ్ములు ఉండెను. ప్రతి శిరస్సున 1 కిరీటము ఉండెను. అది తన తోకతో ఆకాశమునందలి తారకలలో 1/3 భాగమును చుట్టచుట్టి భూమిపై పడద్రోసెను. ఆ గర్భవతి ఎదుట ఆ సర్పము నిలిచెను. ఆ చూలాలు ప్రసవింపగానే శిశువును మృంగ ఆ సర్పము చూచుచుండెను. అంతట సమస్త జాతులను తన ఇనుప దండముతో పరిపాలింపగల కుమారుని ఆమె ప్రసవించగా, ఆమె శిశువు దేవుని వద్దకును ఆయన సింహాసనము వద్దకును తీసుకుని పోబడెను. ఆమె ఎడారికి పారిపోయెను. దేవుడు ఆమెకు అట ఒక నివాసము ఏర్పరచెను. అట ఆమె 1220 దినముల పాటు పోషింపబడును. అంతట దేవలోకమున యుద్ధము ఆరంభమయ్యెను. మికాయేలు అతని తోడి దేవదూతలను ఆ సర్పముతో యుద్ధము చేసిరి. ఆ సర్పమును దాని దూతలను వారిని ఎదుర్చి పోరాడిరి. కానీ ఆ సర్పమును దాని దూతలను ఓడిపోయిరి. కనుక వారు దివి నుండి వెలుపలకు త్రోయబడిరి. ఆ భయంకర సర్పము బయటకు గెంటబడెను. ఆ సర్పము మనకు సుపరిచితమైనదే. పిశాచము, సైతాను అను నామములు గల ఆ సర్పమే లోకమంతటిని మోసగించునది. అతడును అతని అనుయాయులకు దూతలను భువికి నెట్టబడిరి. అంతట దివ్యందు ఒక గంభీర కంఠస్వరము ఇట్లు పలుకుట వింటిని. ఇప్పుడు దేవుని రక్షణము వచ్చి ఉన్నది. రాజుగా దేవుడు తన శక్తిని ప్రదర్శించెను. ఇప్పుడు ఆయన మెస్సీయాగా తన అధికారమును నెరపెను. ఎలైనా మన సోదరులపై నేరము మోపువాడు, రేయింబవళ్ళు దేవుని ఎదుట వారిని దూషించిన వాడు దివి నుండి బయటకు గెంటిబడినాడు. గొర్రెపిల్ల రక్తము ద్వారా
వారు ప్రకటించిన సత్యము ద్వారా మన సోదరులు వానిపై గెలుపును సాధించిరి. వారు ప్రాణములు త్యజించుటకును మరణించుటకును కూడా సిద్ధపడిరి. కనుక దేవలోకము సంతోషించునుగాక, దేవలోక వాసులు ఆనందింతురుగాక. కానీ భువికిని సముద్రమునకును ఎంత అనర్థము! ఏలైనా సైతాను మీపై వచ్చి పడినది కదా, తనకు ఉన్న వ్యవధి కొలది మాత్రమే అని దానికి తెలియును. కనుకని అది ప్రచండమగు కోపముతో ఉన్నది. ఇది ప్రభువు వాక్కు. సువిశేషములోని భాగము మొదటి అధ్యాయము వచనములు 26 నుండి 38 వరకు. తదుపరి ఆరవ మాసమును దేవుడు గాబ్రియేలు దూతను గలిలయ సీమయందలి నజరేతు నగరమునకు పంపెను.
దూత దావీదు వంశస్థుడకు యోసేపునకు ప్రధానము చేయబడిన కన్యక యొద్దకు పంపబడెను. ఆమె పేరు మరియమ్మ. దేవదూత లోపలికి వచ్చి ఆమెతో అనుగ్రహ పరిపూర్ణురాల నీకు శుభము, ఏలిన వారు నీతో ఉన్నారు అనెను. మరియమ్మ ఆ పలుకులకు కలత చెంది ఆ శుభవచనము ఏమిటో అని ఆలోచించుచుండగా దేవదూత మరియమ్మ భయపడకుము, నీవు దేవుని అనుగ్రహమును పొంది ఉన్నావు, ఇదిగో నీవు గర్భము ధరించి కుమారుని కనిదవు, ఆ శిశువునకు యేసువని పేరు పెట్టుము, ఆయన మహనీయుడై మహోన్నతుని కుమారుడని పిలువబడును. ప్రభువగు దేవుడు తండ్రి అయిన దావీదు సింహాసనమును ఆయనకు ఇచ్చును. ఆయన సర్వదా యాకోబు వంశీయులను పరిపాలించును. ఆయన రాజ్యమునకు అంతమే ఉండదు అనెను. అంతట మరియమ్మ నేను పురుషుని ఎరుగన కదా, అది ఎట్లు జరుగును? పవిత్రాత్మని పై వేంచేయును, సర్వేశ్వరుని శక్తి నిన్ను ఆవరించును, అందుచేత ఆ పవిత్ర శిశువు దేవుని కుమారుడు అని పిలువబడును. ఆ పవిత్ర శిశువు దేవుని కుమారుడు అని పిలువబడును. నీ చుట్ట మగు ఎలిజబేతును చూడుము, ఆమెకు వయస్సు మళ్ళినది కదా, గుడ్రాలైన ఆమె గర్భము ధరించి ఇది ఆరవ మాసము. ఏలయనా, దేవునికి అసాధ్యమైనది ఏదియును లేదు. ఏలయనా, దేవునికి అసాధ్యమైనది ఏదియును లేదు. అంతట మరియమ్ము, ఇదిగో నేను ప్రభువు దాసురాలను, నీ మాట చొప్పున నాకు జరుగునుగాక. ఇదిగో నేను దేవుని దాసురాలను, నీ మాట చొప్పున నాకు జరుగునుగాక. అంతట ఆ దూత వెళ్ళిపోయాను. ఇది క్రీస్తు సువిశేషము.
Praise the Lord. Dear Bishop Joseph, Bishop of Vijayawada, Your Grace, Archbishop Prasad, dear Bishop Ubamamala, Bishop Rayalapa, Vijay Kumar, Bishop Maipam Paul, Bishop Giabattini, Bishop Polinera, and dear Bishop Bonivento. All you, dear priests here present, and you, so numerous sisters, and dear brothers and sisters in our Lord Jesus Christ. I am truly glad to be present in this unique shrine of Our Lady of Lourdes in the Diocese of Vijayawada and celebrate the Holy Mass with you this morning on the occasion of the centenary of the shrine of Our Lady of Lourdes, also celebrated by the Church as the feast of Our Lady of Lourdes and the World Day of Sick. In particular way, in this Eucharistic celebration, we thank Almighty God for the graces and blessings He has bestowed on the Diocese of Vijayawada, and in particular to this shrine of Our Lady of Lourdes, which has been building up the faith of many pilgrims during the 100 years of its existence. I was gladly informed that the mission of the shrine is to bring peace to all people of goodwill. And I take also this opportunity, with the presence of Father Ferruccio Brambillasca, the Superior General of PIME, to thank for the precious missionary work that PIME fathers, brothers and sisters here in this local church of Vijayawada. You are the one that implemented the implantation of this local church and propagating the gospel of Jesus Christ in this territory. You create a beautiful church of the Diocese of the Vijayawada that is so much consolidated now, with many priests, many sisters, religious women, and so many faithful. So, on behalf of the Holy Father and the whole church, I would say thank you to you, dear fathers of PIME. We believe and venerate our Lord as the Redeemer, as the Master, our Master, and as our healer, because He heals our sickness, our sorrow. But we venerate also the Blessed Virgin Mary, as we say, as a co-healer of Jesus Christ, because the Blessed Virgin Mary, especially in Lourdes, France, is providing her care for people that are sick, but also that are in sorrow. And she is very, I would say, effective in giving us, bestowing upon us her care. And for this reason, we celebrate today also the Day of the Sick.
And on this occasion, Pope Francis emphasized that the first form of care needed in any illness is compassionate and loving closeness. To care for the sick thus means above all to care for their relationships, of all of them, with God, with others, family members, friends, healthcare workers, with creation and with themselves. With the love for one another that Christ the Lord bestows on us in prayer, especially in the Eucharist, let us tend the wounds of solitude and isolation of many of our brothers and sisters. In the book of Genesis, initially portrays the tragic consequences of the first disobedience of Adam and Eve. They immediately lose the grace of original holiness. They become afraid of the God. And the harmony in which they had found themselves is now destroyed. Harmony with creation is broken. Visible creation has become alien and hostile to man. Because of man, creation is now subject to its bondage to decay. And finally, death makes its entrance into human history. But immediately after the joint fault of Adam and Eve, the Almighty Father of Mercies promised a Redeemer. And the Blessed Virgin Mary was most closely associated with him in that struggle that for a most complete victory over sin and death. Some of the early fathers of the church, like Irenaeus, gladly assert that the knot of Eve's disobedience was untied by Mary's obedience. What the Virgin Eve bound through her disbelief, Mary loosed by her faith. So sin never left its mark on the Virgin Mary, and the Church proclaims her as the Immaculate Conception and Mother of the Redeemer. And in this shrine, in this Your Beautiful Shrine, we venerate the Immaculate Conception. Today's Gospel, taken from St. Luke, presents the Annunciation of our Lord to Mary, which occurred on the sixth month from the conception of St. John the Baptist. And on this occasion, Mary, full of grace, responded to God's saving plan for her when she said yes to the will of God. Her yes in faith opened the doors to the realization of the Heavenly Father's salvific plan, the plan of redemption for all people. And consequently, the whole of the Virgin Mary's life is infused
by the certainty that God is near to her and that he accompanies her with his providential care. The Annunciation is the culminating moment of Mary's faith in her awaiting of Christ, but it is also the point of departure from which her whole journey towards God begins, her whole pilgrimage of faith. From the moment of the Annunciation and conception, from the moment of his birth in Bethlehem, Mary followed Jesus step by step in her maternal pilgrimage of faith. So let us, in the faith which Mary professed at the Annunciation as the handmaid of the Lord, and which she constantly precedes the pilgrim people of God throughout the earth, may the Church strives and constantly bring all the humanity back to Christ. Dear brothers and sisters, I end with the concluding words of the Memorare. O Mother of the Word Incarnate, despise not our petitions, but in your mercy, hear and answer us. Amen. May your patroness, Our Lady of Lourdes, whose feast we celebrate today, inspire you, dear brothers and sisters of Vijayawada Diocese. Inspire you to always say yes to the will of God. And may God bless each and every one of you. I extend to you the blessing of Pope Francis. Amen. ఇప్పటి వరకు మనం వినినటువంటి నున్షియో గారి ఇంగ్లీష్ ప్రసంగాన్ని గురుశ్రీ వల్లే విజయ జోజిబాబు గారు తెలుగులోకి అనువదించి వినిపిస్తారు. విజయవాడ పీఠాధిపతులు మహాపూజ్య తెలగతోటి జోసెఫ్ రాజారావు గారా, మహాఘన అగ్రపీఠాధిపతులారా, పూజ్య పీఠాధిపతులారా, గురువులారా, మఠవాసులారా మరియు ప్రియతమ సహోదరి సహోదరులారా, గుణదల లూర్ధమాత పుణ్యక్షేత్ర శతాబ్ది వేడుకలను మీరందరూ ఘనముగా కొనియాడే శుభతరుణములో విశ్వశ్రీ సభ పరిశుద్ధ లూర్ధుమాత మహోత్సవాన్ని మరియు ప్రపంచ వ్యాధిగ్రస్తుల ప్రార్థనా దినాన్ని కొనియాడుతున్న ఈ శుభదినాన ఈ విశిష్టమైన పుణ్యక్షేత్రంలో మీ అందరితో కలిసి ఈ పరిశుద్ధ దివ్య పూజా బలిని సమర్పిస్తున్నందుకు నేను ఎంతో సంతోషిస్తూ ఉన్నాను. ఈ పుణ్యక్షేత్రం తన దరి చేరిన ప్రతి బిడ్డను ఆదరించి అక్కున చేర్చుకొని సేద తీరుస్తుందని గ్రహించి ఆనందిస్తున్నాను. గత 100 వసంతాలుగా అశేష భక్తుల విశ్వాస పయనాన్ని దృఢపరుస్తున్న ఈ గుణదల లూర్ధుమాత పుణ్యక్షేత్రంలో దేవుడు కురిపించిన అపార కృపావరాలకై మరియు విజయవాడ మేత్రాసనమునకు దేవుడు అనుగ్రహించిన మేలులకై మనమందరము ఈ దివ్య పూజా బలిలో కృతజ్ఞతా స్తోత్రములు చెల్లించుదాం. ఈ మహోన్నత సమయములో విజయవాడ మేత్రాసనములు సువార్త బీజాలను నాటి అవిరాల కృషి సల్పి తిరుసభను అభివృద్ధిపరచిన పీమేస్ మిషనరీలకు శ్రీసభ తరపున మన జగద్గురువులైన పోప్ ఫ్రాన్సిస్ గారి తరపున పీమే మఠ సంస్థకు ధన్యవాదములు చెల్లిస్తూ ఉన్నాను.
విశ్వ స్త్రీసభ ఈనాడు 32వ ప్రపంచ వ్యాధిగ్రస్తుల ప్రార్థనా దినాన్ని కొనియాడుచున్న నేపథ్యంలో మన పావన జగద్గురువులు ఫ్రాన్సిస్ పోపు గారు తన సందేశంలో వ్యాధిగ్రస్తులకు అవసరమైన సేవ గురించి మాట్లాడుతూ ఇలా పలికారు. రోగుల సేవలో ప్రప్రథమంగా అవసరమైనది రోగిని ప్రేమతో కారుణ్యముతో ఆలింగనము చేసుకోవడం. రోగుల స్వస్థత అంటే కేవలం భౌతిక స్వస్థత కాదు, నిజమైన స్వస్థత రోగుల ఆత్మీయ అంతరంగాన్ని శుద్ధి చేసి వారి సంబంధ బాంధవ్యాలను స్వస్థపరుస్తుంది. దేవునితో సఖ్యత, ఇతరులతో సఖ్యత, తమ కుటుంబీకులతో సఖ్యత, స్నేహితులతో సత్సంబంధాలు కలిగి సృష్టితో సామరస్యముగా మెలుగుతూ వారి అంతరంగాలలో సహృద్భావాలను పోషించడమే నిజమైన స్వస్థత. ప్రార్థన ద్వారా, మరి ముఖ్యముగా దివ్య పూజాబలి ద్వారా క్రీస్తు మనకొసగే పవిత్ర ప్రేమతో సమాజములో ప్రబలుతున్న ఒంటరితనపు గాయాలను నయం చేద్దాం. ఆదికాండం ఆదాము అవల ఆది పాపపు వినాశన పర్యావసానాలను తెలియజేస్తుంది. పరిశుద్ధతను కోల్పోయారు, భయముతో దాక్కున్నారు. అప్పటి వరకు వారి జీవితాల్లో ఉన్న సామరస్యత నశించిపోయింది. వారిరువురు మధ్య ఉన్న స్త్రీ పురుష సాంగత్యం వక్రీకృతమై మోహం ఆధిపత్య భావనలతో ఛిద్రమైంది. మానవునికి సృష్టికి మధ్యనున్న సాంగత్యం శిథిలమైంది. సుందరమైన సృష్టి మానవునికి పరాయిదై విరోధిగా మారింది. కేవలం మానవుని తప్పటడుగు వల్ల సృష్టి ఇప్పుడు దాస్యానికి లోనై వినాశనమయ్యింది. చివరికి మృత్యువు మానవ చరిత్రలోకి అడుగువేసింది. ఆదికాండం 3వ అధ్యాయం 15వ వచనాన్ని ప్రథమ సువార్తగా పిలుస్తారు. ఈ వచనములోనే మెస్సయాను గురించిన శుభవార్త మొట్టమొదటిసారిగా ప్రకటించబడింది. మరియ తల్లి నిష్కలంక ఉద్భవాన్ని ప్రకటించిన ఇనెఫాబిలిస్ దేయుస్, తెలుగులో అనిర్వచ్యమైన దేవుడు అనే అపోస్తలిక అధికారిక పత్రములు, ధన్య 9వ భక్తినాథ పోపు గారు ఈ ఆదికాండ వచనం గురించి ప్రస్తావిస్తూ తండ్రి దేవుని జనితైక పుత్రుడైన యేసుక్రీస్తు కారుణ్య రక్షకునిగా ఉదయిస్తాడని ప్రవచిస్తూ ఈ వచనం రక్షకుని తల్లి మరియమాతను కూడా సూచిస్తుంది అని పేర్కొన్నారు. ఆది శ్రీసభ పితామహులు మరియు ఎంతోమంది శ్రీసభ గ్రంథకర్తలు ఈ ఆదికాండ వచనములు యేసుక్రీస్తును మరియు మరియమాతను సూచించినట్లుగా ప్రకటించారు. కావున ఆదామవల ప్రతనానంతరం దయగల తండ్రి మానవ రక్షణాలికై ఒక రక్షకుడిని మరియు ఒక సహరక్షకుని వాగ్దానం చేశారు. మరియ తల్లి మోక్షారోపణ విశ్వాసన సత్యాన్ని ప్రకటించిన అపోస్తలిక చట్టం మునిఫెంచెత్తిస్మోస్ దేయిస్లో, తెలుగులో మిక్కిలి ఔదార్యమైన దేవుడులో 12వ భక్తినాథ పోపు గారు పాపము మరియు మృత్యువుపై సంపూర్ణ విజయాన్ని సాధించుటకు పాతాల శత్రువుపై అనునిత్యం పోరాటాన్ని జరిపే నూతన ఆదామునకు లోబడి ఉంటూనే ఆయనకు సన్నిహిత సహకారినిగా ఉండే నూతన ఏవగానే మరియ తల్లిని మన తిరుసభ పితామహులు 2వ శతాబ్దము నుండే పరిచయం చేశారన్న విషయాన్ని మనం ప్రముఖంగా గుర్తించుకోవాలని పేర్కొన్నారు. అవ్వ అవిధేయత అనేడు చిక్కుముడిని మరియ తల్లి తన విధేయతతో విప్పిందనియు, అవ్వ తన అవిశ్వాసంతో కట్టుకుని పాపపు సంఖ్యలను మరియ తల్లి తన విశ్వాసముతో విడిపించిందని పునీత ఇరనేయసుతో పాటు ఆది శ్రీసభ పితృగణం వారి ప్రబోధాలలో వకానించారు. పాప కలంకం మరియమాతను ఎన్నప్పుడూ సోకలేదు. అందుకే శ్రీసభ ఆమెను
నిష్కలంక ఉద్భవిగా రక్షకుని తల్లిగా ప్రకటించింది. పునీత లూకా సువార్త నుండి గ్రహించబడిన ఈనాటి సువిశేషంలో గాబ్రియలు దేవదూత మరియ తల్లికి ప్రభుజనన సూచన శుభవార్తను ప్రకటించటం విన్నాం. దైవ వరప్రసాదములతో నిండిన మరియమాత దేవుని తలంపునకు మీ చిత్తము నెరవేరునుగా కానీ తన సంపూర్ణ అంగీకారాన్ని తెలిపి దేవుని రక్షణ ప్రణాళికకు సానుకూలంగా స్పందించింది. ఆ తల్లి విశ్వాసపూరిత అంగీకారం దేవుని రక్షణ ప్రణాళిక సాకారానికి మార్గం సుగమం చేసి సర్వమానవాళి రక్షణకు ద్వారాలు తెరిచింది. దేవుడు ఎల్లప్పుడూ తనతో ఉన్నాడని, తనను ఎన్నవేళలా వెన్నంటి ఉండి సంరక్షిస్తాడు అనే ప్రగాఢ విశ్వాసం మరియ తల్లి జీవనములో అనువనువునా ఇంకిపోయింది. క్రీస్తు జనన మంగళవార్త ప్రకటన మరియ తల్లి జీవితములో ఒక ముగింపు, ఒక ఆరంభముగా ఉంది. ఒకవైపు ఈ మంగళవార్త ప్రకటన మెస్సయ రాకకై ఇజ్రాయేలు పుత్రికగా ఎదురు చూసిన తన నిరీక్షణను ముగించింది. మరోవైపు ఇది రక్షకుని తల్లిగా తన నూతన విశ్వాస ప్రయాణానికి ఆరంభం పలికింది. ఆ మంగళవార్త గడియ నుండి రక్షకుని గర్భం దాల్చి బెత్లెహేములో ఆయన జన్మనిచ్చిన క్షణాల వరకు తన విశ్వాస యాత్రలు మరియ తల్లి అడుగడుగున యేసును అనుసరిస్తూనే ఉంది. ఈ భూలోకంలో యాత్రికులైన దేవుని ప్రజలందరికంటే ముందుగా ఇదిగో నేను ప్రభువు దాసిరాలను అని మంగళవార్త సందర్భంలో మరియ తల్లి చాటిన విశ్వాసాన్ని సుమాతృకగా తీసుకొని శ్రీసభ శిరస్సు అయిన క్రీస్తునాథుని వద్దకు సమస్త మానవాళిని చేర్చడానికి మనందరం నిరంతరం సాయశక్తులా కృషి చేద్దాం. ప్రీత బెర్నార్డు గారు వ్రాసిన దేవమాత శరణగూరు జపంలోని ముగింపు వాక్యాలతో ఈ నా సందేశాన్ని ముగిస్తాను. మనుష్యావతారమిత్రమైన పుత్రుడైన సర్వేశ్వరుని తల్లి, నా విజ్ఞాపంను త్యజింపక దయాపరివై విననవధరించండి, ఆమెన్. ఈ గుణదల పుణ్యక్షేత్ర పాలకి అయిన లూర్దుమాత, మీరందరూ ఎల్లప్పుడూ దైవచిత్తాన్ని విశ్వాసముతో స్వీకరించుటకు మిమ్మలను ప్రేరేపించడగాక. మీ అందరికీ ఆ దేవాది దేవుడు తన దీవెనలను వసగునుగాక. చివరిగా మన పావన జగద్గురువులైన ఫ్రాన్సిస్ పోపు గారి అపోస్తోలిక దీవెనలను ఇక్కడున్న ప్రతి ఒక్కరికి అందిస్తున్నాను, ఆమెన్. దయచేసి అందరూ నిలబడండి. పరలోకమును భూలోకమును సృష్టించిన సృష్టించగల సహోదరులారా, గుణదల లూర్దుమాత శతాబ్ది మహోత్సవములలో అనేక వరములను పొందడానికి ఇచ్చిన సమావేశమైతిమి. భక్తి విశ్వాసములతో సమర్పించు మన మనవులను పరిశుద్ధ లూర్దుమాత వేడుదల ద్వారా ఆలకించమని దయగల దేవుని ప్రార్థించుదము. ప్రపంచమంతటా వ్యాపించి ఉన్న శ్రీసభ కొరకు క్రైస్తవ విశ్వాసులందరూ తమ జ్ఞానస్థానపు ఉనికిని అనుభవంలోనికి తెచ్చుకొని క్రీస్తు అడుగుజాడలలో
రుజువత్తునులై జీవించుచు ప్రేమకు, సత్యానికి, న్యాయానికి, సమానతకు సాక్షులుగా జీవించినట్లు అందరూ మన శ్రీసభను నడిపే నాయకుల కొరకు, మన పరిశుద్ధ ఫ్రాన్సిస్ జగద్గురువులు, అపోస్తలిక రాయబారి మహాగణత వహించిన లియోపోల్డ్ జెరెల్లి గారిని, శతాబ్ది మహోత్సవాలలో పాల్గొంటున్న పీఠాధిపతులు, గురువులు, మఠవాసులు, విశ్వాసులందరినీ, దైవ మార్గములో నడిపించు ప్రతి ఒక్కరిని మరియతనీయుడైన క్రీస్తు వారికి అప్పగించిన మందను వారు వివేకముతో నడిపించుటకు కావలసిన శక్తిని మరియు వారి ప్రేమ విశ్వాసములను నవ్యత్వముతో నింపి వారి సేవలను మీకు ప్రీతికరముగా నుండు చేయమని స్థానిక శ్రీ సభ కొరకు దినదినము ఆధ్యాత్మిక మార్గములో పురోగమిస్తున్న మన విజయవాడ మేత్రాసనముపై దేవాది దేవుడు తన అనుగ్రహ వరాలను గుణదల లూర్దు మాత ద్వారా గత 100 వసంతాలుగా కురిపిస్తున్నందుకు కృతజ్ఞతలు తెలియజేస్తూ, రాబోవు రోజులలో మేత్రాసనము గురు మండలాలు మరింత విశ్వాస పదములో ముందుకు నడుస్తూ గుణదల లూర్దు మాత దీవెనలతో క్రీస్తు మార్గములో ముందుకు సాగాలని ప్రపంచ శాంతి కొరకు ప్రపంచ ప్రజలందరూ దేవుని బిడ్డలమని తెలుసుకొని ద్వేషము, పగ, కక్ష లేకుండా ఒకరి ఎడల ఒకరు ప్రేమ కలిగి జీవించుచు మరియమాత సమాధాన రాజ్ఞిగా బాధలను అనుభవించుచున్న తన బిడ్డల మనవులను ఆలకించి వాటిని సర్వోన్నతుడైన క్రీస్తు ప్రభువునకు విన్నవించి శాంతి సమాధానములతో వర్ధిల్లినట్లు చేయమని ఈ గుణదల మాత శతాబ్ది మహోత్సవానికి విచ్చేసిన భక్తులందరి కొరకు విశిష్ట ఆధ్యాత్మిక వరవాహినిగా కొనియాడబడుచున్న ఈ గుణదల మాత పుణ్యక్షేత్రమును మరియు ఈ గుణదల మాత శతాబ్ది మహోత్సవంలో పాల్గొనడానికి వాడ వాడల నుండి ఇక్కడికి విచ్చేసిన భక్తులు, యాత్రికులు దేవుని దీవెనలు తోడ్కొని సంతోషముగా ఆయురారోగ్యములతో తిరిగి వెళ్ళినట్లు, మరియమాత వేడుకల ద్వారా వారు విశ్వాసంలోనూ నైతిక జీవితంలోనూ మరింతగా ఎదుగునట్లుగా గుణదల మాత పండుగకు సహాయ సహకారాలు అందిస్తున్న ప్రభుత్వ అధికారులకు, రక్షక దళం, రాజకీయ నాయకుల కొరకు అంకిత భావంతో వారు నిర్వహిస్తున్న వారి కర్తవ్యం మనందరికీ స్ఫూర్తిదాయకంగా ఉండాలని, రాజకీయ నాయకులకు మంచి పరిపాలనా జ్ఞానాన్ని, సేవా తత్పరతను భగవంతుడు దయచేయాలని, మన ప్రజల శ్రేయస్సు కోరి న్యాయం, ధర్మం, సమానత్వం, సహోదర భావం మన దేశంలో వర్ధిల్లాలని పుణ్యక్షేత్ర అభివృద్ధికి దోహదపడిన వారి కొరకు మా పరమ తండ్రియగు దేవ, మా విజయవాడ మేత్రాసన విశ్వాస యాత్రలో
శతాబ్ది కాలము పాటు మరియమాత సంరక్షణలో మమ్ము నిలిపి ఈ గుణదల లూర్దుమాత పుణ్యక్షేత్ర అభివృద్ధికి దోహదపడిన డొమినికో గ్రాసి, అంబ్రోస్ ది బతిస్తా, జోసెఫ్ తుమ్మా, మారంపూడి జోజి, పీఠాధిపతులను, పౌలో అర్లాటి, మోనిసిగ్నోర్, ఏంజోలో బియాంకి, కల్దరారో, పెజ్జోని మరియు ఇతర గురువులను, బెర్తోలి, క్రిప్ప, కార్లోసాల బ్రదర్లను, కన్యాస్త్రీలను, ఉపదేశులను, శ్రమించి కష్టపడి పనిచేసిన ప్రతి విశ్వాసిని దీవించి వారు చేసిన విశేష కృషిని బట్టి వారికి ఆధ్యాత్మిక ఫలాలు దయచేసి వారి ఆత్మలకు నిత్య విశ్రాంతి దయచేయుమని. గుణదల మాత శతాబ్ది పండుగ నిర్వహణ కార్యవర్గం కొరకు ప్రణాళికాబద్ధంగా భక్తులకు అన్ని సౌకర్యాలు కలగజేసి అందరికీ ఆధ్యాత్మిక మేలు జరగాలని ఈ గుణదల మాత శతాబ్ది ఉత్సవాన్ని భక్తి శ్రద్ధలతో జరుపుటకు సహాయపడిన వారందరినీ గుణదల మాత దీవించాలని. మా శరణమును బలమునైన ఓ సర్వేశ్వర, నీ ప్రత్యేక దీవెనలను పొందుటకు నీ భక్తులు ఈ పుణ్యస్థలికి చేరుకున్నారు. ఈ గుణదల లూర్దమాత శతాబ్ది వేడుకలలో మేము చేయు మనవులను ఆలకించి మమ్మందరినీ అన్ని బాధల నుండి విడుదల చేయమని, అన్ని వ్యాధుల నుండి మాకు స్వస్థత చేకూర్చమని, అందరికీ ఆయురారోగ్యములు దయచేయమని మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. అందరూ కూర్చోండి.
mic for the vision. సహోదరి సహోదరులారా, నేనును మీరు అర్పించుచున్న ఈ బలి సర్వశక్తి గల పితైన సర్వేశ్వరునికి అంగీకారమును ప్రార్థించండి. Receive, O Lord, we ask the prayer of your people with the sacrificial offerings that through the intercession of the Blessed Mary, Mother of your Son, no petition may go unanswered, no request be made in vain. To Christ our Lord. Amen. ప్రభువు మీతో ఉండునుగాక. మీ మనస్సులను ఉన్నతమునకు త్రిప్పండి. మన దేవుడైన ప్రభునకు కృతజ్ఞత తెలుపుదము. ప్రభు అయిన దేవ, పావన పిత, సర్వశక్తి గల నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటను నీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. ఈ దినము పరిశుద్ధ కన్య మరియ మహోత్సవమును కొనియాడు తూ నీ నామమును స్తుతించి సన్నుతించి మహిమపరచుచున్నాము. ఆ మాత పవిత్రాత్మ వరప్రభావమున నీ ఏకైక సుతిని గర్భమున మోసెను. తన కన్యాత్మపు ఘనతను పోగొట్టుకునకుండా నిత్య జ్యోతియును మా ప్రభువునైన యేసుక్రీస్తును ఈ జగతికి ప్రసాదించెను. క్రీస్తు ద్వారా దూతలు నీ మహత్వమును పొగడుచున్నారు, అధిపతులు ఆరాధించుచున్నారు, శక్తిమంతులు వణకుచున్నారు. పరమండల మందలి బలవంతులను ఆనంద పరవశులైన భక్తి జ్వాలకులను ఏకీభవించి ఉప్పొంగుచో నీ స్తుతులను పాడుచున్నారు. వారలతో మా స్వరములను ఏకము చేసి నిన్ను దీనభావముతో స్తుతించుట ఎట్లనగా. Holy Lord,
And all you have created rightly gives you praise. For through your Son, our Lord Jesus Christ, by the power and working of the Holy Spirit, you give life to all things and made them holy. And you never cease to gather people to yourself, so that from the rising of the sun to its setting, a pure sacrifice may be offered to your name. Therefore, Lord, we humbly implore you, by the same Spirit, graciously make holy these gifts we have brought to you for consecration, that they may become the body and blood of your Son, our Lord Jesus Christ, at whose command we celebrate these mysteries. For on the night he was betrayed, he himself took bread, and giving you thanks, he said the blessing, broke the bread, and gave it to his disciples, saying, "Take this, all of you, and eat of it. For this is my body, which will be given up for you." In a similar way, when supper was ended, he took the chalice, and giving you thanks, he said the blessing, and gave the chalice to his disciples, saying, "Take this, all of you, and drink from it, for this is the chalice of my blood, the blood of the new and eternal covenant, which will be poured out for you and for many for the forgiveness of sins. Do this in memory of me." ఇది విశ్వాస రహస్యము. Therefore, Lord, as we celebrate the memorial of the saving passion of your Son, his wondrous resurrection and ascension into heaven, and as we look forward to his second coming, we offer you in thanksgiving this holy and living sacrifice. Look, we pray, upon the oblation of your church, and recognizing the sacrificial victim by whose death you will to reconcile us to yourself, grant that we, who are nourished by the body and blood of your Son and filled with his Holy Spirit, may become one body, one spirit in Christ. అతడు మమ్ము నీకు నిత్యార్పణముగా రూపొందించునుగాక. నీవు ఎన్నుకొనిన పుణ్యాత్ములతోను, ముఖ్యముగా పవిత్ర కన్యయు దేవమాత అయిన మరియమాతతోను, ఆమె నిగ్రహ భర్త అయిన పరిశుద్ధ జోజప్ప గారితోను, ధన్యులైన నీ అపోస్తులతోను, వేద సాక్షులతోను,
సకల పునీతులతో పాటు మమ్మును మోక్షభాగ్యమునకు వారసులను చేయుము. ఏలయన, వీరి విజ్ఞాపన ప్రార్థనల నిరవధిక సహాయముపై మేము ఆధారపడి ఉన్నాము. ఓ ప్రభువా, మమ్మునితో సఖ్యపరచు ఈ బలి లోకమంతటికి శాంతిని శ్రేయస్సును ప్రసాదించినట్లు బ్రతిమాలుచున్నాము. ఈ లోకమున యాత్ర చేయి నీ శ్రీ సభను, నీ సేవకుడకు మా ఫ్రాన్సిస్ జగద్గురువును, మా తెలగతోటి రాజారావు పీఠాధిపతిని, తదితర పీఠాధిపతులను, గురువులందరినీ, నీవు సంపాదించుకున్న ప్రజలందరినీ విశ్వాసమందును ప్రేమయందును దృఢపరుపుము. నీ చిత్త ప్రకారము నీ సముఖమును చేరియున్న లూర్దుమాత శతాబ్ది మహోత్సవంలో పాల్గొనుచున్న ఈ ప్రజల మనవుల నాలకింపుడు, దయగల తండ్రి, నలు దశల చెదిరియున్న నీ బిడ్డలందరినీ కనికరించి నీతో ఐక్యపరచుకొనుము. చనిపోయిన మా సహోదరి సహోదరులను, నీ ప్రేమయందు ఈ లోకమును వీడిన వారందరినీ దయతో నీ రాజ్యములో చేర్చుకొనుము. మేమును అచ్చట చేరి నీ మహిమను వీక్షించుచు నిత్యానందము పొందుదముగా. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. వారి ద్వారా మీరు మీ కుసకల మేళ్ళు లోకమునకు దయచేయుదురుగా. క్రీస్తు ద్వారా, క్రీస్తుతో, క్రీస్తునందు సర్వశక్తిగల పితయైన సర్వేశ్వర పవిత్రాత్మతో ఏకమయ్యుండు నీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. మన రక్షకుడు ఇచ్చిన పరమోపదేశమును అనుసరించి ప్రార్థింప సాహసింతము. పరలోకమందున్న మా తండ్రి, నీ నామము పూజింపబడునుగాక, నీ రాజ్యము వచ్చునుగాక, నీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందును నెరవేరునుగాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొద్ద అప్పుపొరిన వారిని మేము మన్నించునట్లు మా అప్పులను నీవు మన్నింపుము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక, కీడులో నుండి మమ్ము రక్షింపుము. ప్రభువా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము.
మా ఈ రోజులలో మాకు శాంతిని ప్రసాదింపుము. నీ దయానుగ్రహం వలన పాపము నుండి మమ్మల్ని ముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడుము. మేము మోక్షానందమును మా రక్షకురైన యేసుక్రీస్తు ఆగమమును నిరీక్షించుచుందుము. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని నీ అపోస్తలతో వచించిన ప్రభు అయిన యేసువా, మా పాపములను లెక్కింపక నీ శ్రీసభ విశ్వాసమును వీక్షింపుము. నీ చిత్త ప్రకారము నీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగ యుగములో జీవించుచు పరిపాలించు ప్రభువా. ప్రభుని శాంతి ఎల్లప్పుడూ మీతో ఉండునుగాక. ఒకరికొకరు సమాధానము తెలుపుకుందాము. ఇదిగో సర్వేశ్వరుని గొర్రె పిల్ల, ఇదిగో లోక పాపములను పరిహరించు ప్రభువు. గొర్రె పిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ప్రభునందు ప్రియ సహోదరి సహోదరులారా, గణలూద్ధమాత భక్తులారా, దివ్య సప్రసాద ప్రభువును గురువులు మెదకు తీసుకొని వస్తూ ఉంటారు. భక్తి విశ్వాసముతో అందరము కూడా స్వీకరిద్దాం. అనేక మంది భక్తులు విచ్చేసి ఉన్నారు కాబట్టి ఇటువంటి అలజడి లేకుండా అందరూ కూడాను భక్తి ప్రభక్తులతో దివ్య సప్రసాద ప్రభువు లోకొనవలసిందిగా కోరుచూ ఉన్నాము. వెనక ఉన్న వారి చెంతకు కూడాను గురువులు వస్తారు కాబట్టి ఎవరు కూడా నెట్టుకోకుండా అందరూ కూడా భక్తి మర్యాదలతో ఆ దివ్య సప్తసప్త ప్రభువులో కొలవలసిందిగా మనవి చేస్తూ ఉన్నాము. ఎవరు కూడా ముందుకు రావద్దు. గురువులు దివ్య ప్రసాదం ఇవ్వటానికి వచ్చినప్పుడు దారివ్వండి. చాలా భక్తియుతంగా గౌరవపూర్వకంగా దివ్య ప్రసాద స్వీకరణ జరగాలి. అందరూ దయచేసి సహకరించండి.
దివిస ప్రసాదము అందరికి ఇవ్వబడుతుంది. ఎవరు కూడా త్రోసుకోనక్కర్లేదు. మీ స్థలాల్లోనే ఉండండి. గురువులు వచ్చి దివిస ప్రసాదం ఇస్తారు. కాస్తంత ఓపికతో ఓర్పుతో ఆ ప్రభుని స్వీకరిస్తూ ప్రార్థిస్తూ ప్రార్థనాయుతంగా గడపాలని మిమ్మల్ని అందరూ కూడా అర్థిస్తున్నాం.
దయచేసి మీడియా వాళ్ళు ఒక నిమిషం, ఇంకా ప్రార్థన అవ్వలేదు కాబట్టి మీరు గుంపులుగా ఉండవద్దు ఎవరు కూడా. ఇంకా ప్రార్థన పూజ అవ్వలేదు, దయచేసి ప్రార్థనాపూర్వకంగా ఉండాలి. దానిని ఏ విధంగానూ మనం డిస్టర్బ్ చేయకూడదు, సహకరించండి. దివ్య ప్రసాదము ఇచ్చే గురువులకు కాస్తంత దారివ్వండి. ఆ చివరి ప్రాంతానికి వాళ్ళు వెళ్ళాలి, దారివ్వండి దివ్య ప్రసాదం అందించడానికి. Thank you.
తనయుడా మనుజావతారుడా మానవాళి రక్షకుడా నీకే వందనం బాటలలో నీడై నిలిచావు అలసిన మనసులు ఆదరించావు
నడిపావు. అధిపతి వందనం, స్తుతులకు పాత్రుడా నీకే స్తోత్రం. సర్వలోకాధిపతి వందనం, స్తుతులకు పాత్రుడా నీకే స్తోత్రం. నిష్కలంక మరియా, నీ వలనే తలచు.
కళంక మరియా నీ వలనే తలచుటకు నెనరుతో మమ్ములను దీవించుము తల్లి. నెనరుతో మమ్ములను దీవించుము తల్లి. నిష్కళంక మరియా నీ వలనే మలుకుటకు నెనరుతో మమ్ములను దీవించుము తల్లి. నెనరుతో మమ్ములను దీవించుము తల్లి. నిష్కళంక మరియా నీ వలనే చేయుటకు నెనరుతో మమ్ములను దీవించుము తల్లి. ఆవే ఇన్యాస్ వారి ప్రార్థన చెప్పుకుందాం. క్రీస్తుని ఆత్మమా, క్రీస్తుని శరీరమా, నన్ను రక్షించండి. క్రీస్తుని రక్తమా, నాకు తృప్తి కలుగునట్లు చేకరుణించండి. క్రీస్తుని ప్రక్కలో నుండి కార్వుడి నీళ్ళ నన్ను కడగండి. క్రీస్తు అనుభవించిన కష్టమా, నాకు ధైర్యం కలుగునట్లు చేయండి. ఓ మంచి యేసువా, నా ప్రార్థన ఆలకించండి. మీ గాయముల లోపల నన్ను దాచుకొనండి. నేను మిమ్మెడబాయినట్టు చేయకండి. దుష్ట శత్రువుల చేతిలో దొరకకుండా కాపాడండి. నా మరణ సమయమందు మీరు నన్ను పిలుచుకొనండి. నన్ను మీ సన్నిధికి రాజేయండి. ఇప్పుడు మీ పునీతులతో కూడా ముగింపు లేని కాలమున నేను విమోచించుదునుగాక. ఆమేన్. లెట్ us pray. As we receive this heavenly sacrament, we beseech, O Lord, your mercy, that we who rejoice in commemorating the Blessed Virgin Mary may, by imitating her, serve worthily the mystery of our redemption. Through Christ our Lord. Amen. ప్రియ సహోదరి సహోదరులారా, గుడదల మాత భక్తులారా, అందరూ కూర్చోండి. మరొకసారి
మీ అందరికీ పండుగ శుభాకాంక్షలు తెలియజేస్తూ ఉన్నా. ఇప్పుడు పుణ్యక్షేత్ర రెక్టర్ ఫాదర్ ఏలేటి విలియం జయరాజు గారు మనందరి కోసం వందన సమర్పణ చేస్తారు. గుణదల లూర్దమాత పుణ్యక్షేత్ర 100 వసంతాల వేడుకలు జరుపుకుంటున్నటువంటి తరుణంలో తొందరగా వందన సమర్పణం చేయమంటం అనేది చెప్పలేదు, కానీ నేనైతే 100 పేజీలు రాసుకొచ్చా. ఆల్ రోడ్స్ లీడ్ టు గుణదల, అన్ని దారులు గుణదలయే చేరుతాయి, అన్ని దారులు గుణదలయే చేరుతాయి. లుకింగ్ బ్యాక్ టు ద లాస్ట్ 100 ఇయర్స్ వీ టెస్టిఫై దట్ ఆల్ రోడ్స్ హ్యావ్ లెడ్ టు గుణదల లూర్దమాత శ్రైన్ అండ్ హంబ్లీ ఐ డేర్ సే ఆల్ రోడ్స్ విల్ కంటిన్యూ టు లీడ్ టు అవర్ గుణదల లూర్దమాత శ్రైన్. దేర్ ఫార్ our hearts resonate and reverberate the eternal song of Mary our mother. My soul glorifies the Lord, my spirit rejoices in God my savior. 100 vasantala gunadala lurdamata punyakshetra mahotsavanni kanlara chotaniki ento mandi vishwasulu కలలు కనే ఉంటారు. మనందరం ఆధ్యాత్మికంగా సిద్ధపడి ఈ 100 వసంతాల వేడుకలను కల్లారా చూడటం, పాల్గొనటం దేవుడిచ్చిన అనుగ్రహం. ఈ గుణదల కొండను తన అనుగ్రహాల శిఖరముగా మార్చుకొని గుణదల లూర్దమాత ప్రార్థనా సహాయం ద్వారా తన అపారమైన అనుగ్రహములను మనందరిపై కురిపిస్తున్న ఆ త్రియేక దేవునికి కృతజ్ఞతా స్తోత్రంలో చెల్లిస్తూ ఉన్నాను. దేవుని రక్షణ ప్రణాళికలో దేవుని చిత్తానికి తలవంచి ఇదిగో నేను ప్రభువు దాసురాలను అంటూ దేవునికి తల్లి అయిన స్త్రీ పరిశుద్ధ కన్యా మరియమ్మ ఫ్రాన్స్ దేశపు లూర్దు నగరిలో నిష్కలంక మాతగా దర్శనమిచ్చి దేవుని సన్నిధి, భక్తుల పెన్నిధి, ఆధ్యాత్మిక శిఖరము, శాంతి సౌధమైన మన గుణదలలో లూర్దు మాతగా గత 100 వసంతాలుగా అశేష జనవాహిని తన మాతృప్రేమతో అక్కున చేర్చుకుంటూ వారి ప్రార్థనను ఆలకిస్తూ ఆ దేవదేవుని దీవెన అందిస్తున్న గుణదల లూర్దమాతకు నీరాజనాలు. వీఆర్ గ్రేట్లీ ప్రివిలేజ్డ్ టు హ్యావ్ హిజ్ ఎక్సలెన్సీ లియోపోల్డో గిరెల్లీ ద పోస్టన్ షోట్ ఇండియా అండ్ నేపాల్ ఆన్ దిస్ ఆస్పీషియస్ అకేషన్ ఆఫ్ గుణదల లూర్దమాత సెంటనరీ సెలబ్రేషన్స్. His Excellency, your presence on this historical occasion added a great joy and it remains in our hearts forever. Thank you very much for your presence among us. Mana Parishuddha Francis Pope Gari Rayabariga Mana Indiaku నేపాల్కు ఉంటున్నటువంటి మన అనుషో గారికి మరొకసారి హర్షద్వారాలతో వందనాలు తెలుపుదాం. అవర్ డయసిస్ అండ్ ఎస్పెషల్లీ ద స్ట్రెయిన్ ఆఫ్ గుణదల లూర్దమాత ఆర్ వెరీ మచ్ ఇండెటెడ్ టు ద పీమే మిషనరీ ప్రీస్ ఇట్ ఈస్ బికాస్ ఆఫ్ దేర్ ఫెయిత్ అండ్ వర్క్ hard work we are celebrating the centenary celebrations of this train. We are indeed happy to have Reverend Father Brimilesca Ferruccio, the superior general of PMA, on this special occasion representing the PMA society. A million thanks to you dear father and to the priests and brothers of your society for the great services your society has been rendering to our diocese. PMA
సభకు అధిపతులు అయినటువంటి వారికి మరొకసారి ధన్యవాదాలు చెబుదాం హర్షధ్వానాలతో. అవర్ హార్ట్ ఫెల్ థ్యాంక్స్ టు రెవరెండ్ ఫాదర్ జాన్ టిల్మెన్ హూ కేమ్ ఆల్ ది వే ఫ్రమ్ ద డయస్ ఆఫ్ బ్రూజెస్ బెల్జియం టు పార్టిసిపేట్ ఇన్ ద సెంటనరీ సెలబ్రేషన్స్ ఆఫ్ గుణదల లూర్ద్ మాతా శ్రైన్. మన ఈ గుణదల లూర్ద్ మాత పుణ్యక్షేత్ర నూరు వసంతాల వేడుకల ప్రణాళికను రూపొందించి సెప్టెంబర్ 9, 2023న మేత్రాసన స్థాయిలో ఘనముగా వేడుకలను ప్రారంభించి నాటి నుండి జరుగుతున్న ఏర్పాట్లను ఎప్పటికప్పుడు పరిశీలిస్తూ సలహాలిస్తూ వికారేటు మరియు మేత్రాసన స్థాయిలో జరిగిన ఆధ్యాత్మిక సదస్సుల్లో పాల్గొని తనదైన శైలిలో ప్రసంగాలను ఇచ్చి మరియ తల్లి పట్ల భక్తి భావాలను పెంపొందించిన మరియు తల్లి భక్తుడు మన పూజ్య పీఠాధిపతులు మాన్య శ్రీ తెలదొడ్డి జోసెఫ్ రాజారావు గారు ఈ నూరు వసంతాల వేడుకలను పతాక ఆవిష్కరణ చేసి ప్రారంభించి అతిథి గురువుల నూతన భవనాన్ని ఆశీర్వదించి ఈ పుణ్యక్షేత్ర వ్యవస్థాపకులైన పిఎంఏ మిషనరీ గురువుల బ్రదర్ల స్మృతి భవనాన్ని ప్రారంభించి వారి త్యాగానికి నివాళులర్పించిన మన పూజ్య పీఠాధిపతుల ఆలోచనలు ప్రణాళికలు మన మేత్రాసన అభివృద్ధికి మరియు ఈ పుణ్యక్షేత్ర అభివృద్ధికి ఆయుపట్టు అని చెప్పడంలో అతిశయోక్తి లేదు. పీఠాధిపతిగా అభిషిక్తులైన నాటి నుండి మేత్రాసన సుపరిపాలన కొరకు వివిధ కమిటీలను ఏర్పాటు చేసి తరచుగా కమిటీ సభ్యులతో కూర్చొని సమగ్ర నిర్ణయాలు తీసుకోవడం అనేది హర్షణీయం. వారికి మనందరి మహాకరతాళధ్వనుల మధ్య ప్రత్యేక ధన్యవాదాలను తెలియజేస్తూ ఉన్నాను. గుణదల లూర్దు మాత పుణ్యక్షేత్ర నూరు వసంతాల 3 రోజుల వేడుకల్లో మొదటి రోజు సాయంకాల సమష్టి దీపబలి పూజ సమర్పించిన ఆదిలాబాద్ పీఠాధిపతులు మాన్యశ్రీ అంతోనీ ప్రిన్స్ వాగడన్ గారికి, విశాఖపట్నం అగ్రపీఠాధిపతులు మహాగణులు మల్లవర్ ప్రకాష్ గారికి ధన్యవాదములు. ఒకసారి నిలబండి దయచేసి. వరంగల్ పీఠాధిపతులు మాన్యశ్రీ ఉడుమల బాల ఏలిన వారికి, ఏలూరు పీఠాధిపతులు మాన్యశ్రీ పులిమేర జయరావు ఏలిన వారికి, గుంటూరు పీఠాధిపతులు మాన్యశ్రీ చిన్నాబతిన భాగ్య ఏలిన వారికి, శ్రీకాకుళం పీఠాధిపతులు మాన్యశ్రీ రాయరాల విజయకుమార్ ఏలిన వారికి, నల్గొండ ఖమ్మం మాజీ పీఠాధిపతులు విశ్రాంతి పీఠాధిపతులు మైపన్ పౌలు గారికి ధన్యవాదములు తెలియజేస్తూ ఉన్నాను. మన విజయవాడ మేత్రాసనము మరి ముఖ్యంగా ఈ గుణదల లూర్దమాత పుణ్యక్షేత్రం పిఎంఈ మిషనరీ పీఠాధిపతుల గురువుల అవిరామ కృషి ఫలితమే. వారి కృషిని స్మరిస్తూ ఈనాడు మనమందరం ఎంతో సంతోషంగా దేవుని స్తుతిస్తూ ఈ పుణ్యక్షేత్ర నూరు వసంతాల మహోత్సవాలను జరుపుకుంటూ ఉన్నాం. వారి ఆత్మలకు నిత్య విశ్రాంతి కలగాలని ప్రార్థిస్తూ వారికి వందనాలు చెల్లిస్తూ ఉన్నాను. గుణదల లూర్దమాత నూరు వసంతాల వేడుకలో ప్రారంభమైన నాటి నుండి అనేక విషయాలను పరిశీలిస్తూ సలహాలిస్తూ సహకరించిన మేత్రాసన వికార్ జనరల్స్ మోన్సీనియర్ మేస్మా గాబ్రియల్ గారికి, మోన్సీనియర్ మోవల ప్రసాద్ గారికి, ఈ మహోత్సవ కమిటీ కన్వీనర్ ఫాదర్ పికే జోసెఫ్ గారికి ప్రత్యేక ధన్యవాదములు. మేత్రాసన ఛాన్సలర్ కోశాధికారి మరియు రజిత జూబిలీ సన్మాన గ్రహీత ఫాదర్ బొడ్డు ఆనంద్ ఫాదర్ గారికి ధన్యవాదములు. ఈ నూరు వసంతాల వేడుకలను ప్రత్యేకంగా ఏర్పాటు చేసిన వివిధ కమిటీ సభ్యులకు ముఖ్యంగా వికారియేటు మరియు మేత్రాసన స్థాయిలో జరిగిన సదస్సులలో ప్రసంగించిన రిసోర్సెస్ టీమ్ సభ్యులకు, సోవనీర్ కమిటీ సభ్యులకు ధన్యవాదములు తెలియజేస్తూ ఉన్నాను. ఆంధ్ర తెలంగాణలో వివిధ మేత్రాసనలు వచ్చిన గురువులకు, మన మేత్రాసన గురువులకు, విజయవాడ పరిధిలో ఉన్న వివిధ విచారణ నుండి నవదిన ప్రార్థనలో పాల్గొన్న గురువులకు, విశ్వాసులకు ధన్యవాదములు. వికారియేటు మేత్రాసన స్థాయిలో జరిగిన సదస్సులకు విశ్వాసులను ప్రోత్సహించి వారిని నడిపించి గుణల లూర్దమాత స్వరూపమును మేత్రాసనములో ఉన్న ప్రతి విచారణకు సందర్శనార్థం వచ్చినప్పుడు ఎంతో ప్రేమతో ఆహ్వానించి
తగిన ఏర్పాట్లు చేసి సహకరించిన మేత్రాసన గురువులకు, కన్యాస్త్రీలకు, ఉపాధ్యాయ ఉపదేశులకు, విచారణ కమిటీ సభ్యులకు మరియు మరీదల సభ్యులకు, విన్సెంట్ దేపాల సభ్యులకు, యువతి యువకులకు, ఆర్థికంగా సహాయపడిన వారికి ఈనాడు ఈ నూరు వసంతాల మహోత్సవంలో పాల్గొని ప్రార్థించిన గురువులకు, కన్యాస్త్రీలకు, విశ్వాసులందరికీ ధన్యవాదములు. గుడదల విచారణ సంఘ ప్యారిస్ సభ్యులకు, మహోత్సవ కమిటీ వారికి, మరిదల సభ్యులకు, విన్సెంట్ దీపాల సభ్యులకు, ప్రేయర్ టీం వారికి, లే మిషన్ ఆఫ్ చారిటీ సభ్యులకు, యువతి యువకులకు ధన్యవాదములు. ఈ పండుగ 3 రోజులు పుణ్యక్షేత్ర దేవాలయంలో పూజలు సమర్పించిన గురువులకు, పవిత్రాత్మ నూతనీకరణ ప్రార్థన నిర్వహించిన మేత్రాసన కరిస్మాటిక్ టీం వారికి, పుణ్యక్షేత్ర దేవాలయంలో మరియు తల్లి గుహ వద్ద, శిలువ వద్ద, బోర్డింగ్ దేవాలయంలో ప్రత్యేక ఆశీర్వాదం అందించినటువంటి మన మేత్రాసన గురువులకు, నిర్మలా సిస్టర్స్కు, ఎఫ్సిసి సిస్టర్స్కు, సెయింట్ ఆన్ ఆఫ్ లోజన్ సిస్టర్స్కు, అలోసిస్ గొంజాగా సిస్టర్స్కు, యేసు సభ బ్రదర్లకు ధన్యవాదములు తెలియజేస్తూ ఉన్నాను. ఈ మహోత్సవానికి ప్రత్యేకంగా ఏర్పాటు చేసిన వివిధ కమిటీ సభ్యులకు, వారు నడిపించిన గురువులకు, ఇక్కడ పేర్లందరూ కూడా చెప్పడం లేదు, మరియు సెయింట్ ఆన్ ఆఫ్ చెన్నై మాధవరం అమ్మగారులకు, ఆరోగ్యమాత అమ్మగారులకు, ఐటీఐ బ్రదర్ గారులకు ధన్యవాదములు. దివ్య పూజలను ప్రత్యేక ప్రసారం చేసి దివ్యవాణి టీవీ వారికి ధన్యవాదములు. భక్తులు బొక్కుబడులు చెల్లించే ప్రదేశంలో సహకరించిన గురువులకు, సెయింట్ పాల్ శ్రీజన సెమినరీ, సెయింట్ ఆంబ్రోస్ సెమినరీ బ్రదర్ గారులకు ధన్యవాదాలు తెలియజేస్తూ ఉన్నాను. ఈ 3 రోజులు పూజాపీఠాన్ని అందంగా అలంకరించిన వివిధ మఠాల అమ్మగారులకు, ఈ 3 రోజులు పీఠం అలంకరణకు పూలను కానుకగా ఇచ్చిన కుటుంబాలకు, ముఖ్యంగా ఈనాడు పూజా పీఠ అలంకరణకు పువ్వులను బెంగళూరు నుంచి పంపించినటువంటి ఆ కుటుంబాలకు ధన్యవాదాలు తెలియజేస్తూ ఉన్నాను. 3 రోజులు పేత్రాసన పాస్టర్ సెంటర్ తరపున సహాయం అందించిన ఉపదేశకులకు, ప్రేరణ యూత్ సెంటర్ తరపున వాలంటీర్ సహాయం అందించిన యువతి యువకులకు ధన్యవాదములు. సహకరించినటువంటి ప్రభుత్వ అధికారులకు, పోలీసు సిబ్బందికి, కార్పొరేషన్ వారికి, శానిటేషన్ వారికి, విద్యుత్ శాఖ వారికి, రైల్వే శాఖ వారికి, ఆర్టీసీ సిబ్బందికి, ప్రింట్ అండ్ మీడియా ఎలక్ట్రానిక్ మీడియా వారికి, ఉచిత వైద్య శిబిరాలను ఏర్పాటు చేసిన వారికి, అగ్ని మాపక శాఖ వారికి, రెవెన్యూ శాఖ వారికి, ఆర్ఎన్బి వారికి, ప్రత్యేక నీటి సరఫరా చేసిన వారికి ధన్యవాదములు తెలియజేస్తూ ఉన్నాను. ఈనాటి పూజలో పాటలను ఆలపించిన మేత్రాసన గాయక బృందానికి, నిర్వహించిన ఫాదర్ పసలా థామస్ గారికి, శ్రీ మదరి బెర్నార్డ్ మాస్టర్ గారికి, శ్రీ మదరి నవీన్ గారికి ధన్యవాదములు. మన మేత్రాసన లిటర్జీ కమిటీ వారికి, ఎంసీలకు, వత్తాస్ పిల్లలకు, పూజలో హారతి ఇచ్చిన అమ్మగారులకు, పిల్లలకు ధన్యవాదములు. స్టేజీని సుందరంగా అలంకరించిన వారికి, ఫ్లెక్సీలు కట్టిన వారికి, లైటింగ్ మరియు సౌండ్ సిస్టమ్ ఏర్పాటు చేసిన వారికి, షామియానా పందిని కుర్చీలను అందించిన వారికి, వంటవారికి ధన్యవాదములు. పిఎంఏ సభకు సంబంధించినటువంటి బిషప్ ఎమరిస్ బెనవెంతో గారికి ధన్యవాదాలు తెలియజేస్తూ ఉన్నాను. చివరిగా ఇంకెవరినైనా మర్చిపోయి ఉన్నట్లయితే అన్నిధా భావించక మంచి మనసుతో మన్నించగలరు. ఎందరో ఉదార స్వభావులు అందరికీ అందరికీ వందనాలు. ప్రైజ్ ద లార్డ్. ఒకసారి అందరం గట్టిగా ప్రైజ్ ద లార్డ్. ప్రియ సహోదరి సహోదరులారా, గుణదల లూర్ధమాత భక్తులారా, మరొక 15 నిమిషాలు మన మధ్యకు విచ్చేసినటువంటి అతిథులను సత్కరించేటటువంటి కార్యక్రమం ఉంది.
చివరి ఆశీర్వాదం అయిన తర్వాత సౌవన్యను కూడా ఇక్కడ ఆవిష్కరించడం జరుగుతుంది. దీనిలో అందరూ కూడా పాల్గొనాలని మీ అందరినీ కూడా ఆహ్వానిస్తున్నాను. ఇప్పుడు ప్రత్యేక విధముగా మన యొక్క ఆహ్వానాన్ని మన్నించి ఈ 100 వసంతాల వేడుకలలో మనందరి సంతోషములో పాలు పంచుకొని మనందరికీ దేవుని యొక్క అనుగ్రహాలను పంచినటువంటి అపోస్తలిక రాయబారి ఇండియా మరియు నేపాల్ మహాఘనత వహించినటువంటి లియోపాల్దో జరెల్లి గారిని ఇప్పుడు మనందరం కూడా సత్కరించుకుంటూ ఉన్నాం. మహాఘనత వహించినటువంటి లియోపాల్దో జరెల్లి గారిని స్టేజ్ ముందుకు ప్రత్యేకముగా ఆహ్వానిస్తూ ఉన్నాం. ఇప్పుడు మన మేత్రానులు మహాఘనత వహించినటువంటి తెలగతోటి జోసెఫ్ రాజారావు తండ్రి గారు జరెల్లి గారిని షాలువాతో సత్కరిస్తారు. మన మేత్రాసన వికార్ జనరల్స్ రెవరెండ్ ఫాదర్ గాబ్రియల్, రెవరెండ్ ఫాదర్ ప్రసాద్ గారు సుగంధమాలతో తండ్రి గారిని సత్కరిస్తారు. అదేవిధంగా రెవరెండ్ ఫాదర్ పీకే జోసెఫ్ గారు, రెవరెండ్ ఫాదర్ ఏలేటి విలియం జయరాజ్ గారు మెమెంటోతో తండ్రి గారిని సత్కరిస్తారు. అందరం కూడా గట్టిగా చప్పట్లు కొడదాం. ఈ సమయంలో ప్రత్యేక విధముగా సిఆర్ఐ ప్రెసిడెంట్ అయినటువంటి సిస్టర్ సహాయం గారు, ప్రెసిడెంట్ మినిస్ట్రీ రిప్రజెంటేటివ్, లీజన్ ఆఫ్ మేరీ రిప్రజెంటేటివ్, ప్యారిష్ కౌన్సిల్ ప్రెసిడెంట్ నువ్వుల విజయరాజు గారు, అశోకవర్ధన్ గారు తండ్రి గారిని ప్రత్యేకముగా సన్మానిస్తూ ఉన్నారు. గట్టిగా చప్పట్లు కొడదాం. ఒకసారి అందరం కూడా చప్పట్లు కొడదాం. దీని తర్వాత మన యొక్క ఆహ్వానాన్ని మన్నించి మన మధ్యకు వచ్చి దేవుని యొక్క అనుగ్రహాలను మనకు అందించినటువంటి విశాఖపట్నం అతి మేత్రానులను సన్మానించేటటువంటి కార్యక్రమం ఉంది. మహాఘనత వహించినటువంటి మలవర ప్రకాష్ తండ్రి గారిని స్టేజ్ ముందుకు రావాలని ఆహ్వానిస్తూ ఉన్నాం. ప్రకాష్ ఏలిన వారిని మన మేత్రానులు దుశాలువాతో సత్కరిస్తారు. మన యొక్క వికార్ జనరల్స్ సుగంధమాలతో సత్కరిస్తారు. పీకే జోసెఫ్ ఫాదర్ గారు, అదేవిధంగా ఏలేటి విలియం జయరాజ్ ఫాదర్ గారు మెమెంటోతో సత్కరిస్తారు. గట్టిగా చప్పట్లు కొడదాం. దీని తర్వాత వరంగల్ పీఠాధిపతులు మరియు ఖమ్మం మేత్రాసన అపోస్తలిక పాలనాధికారి మహాఘనత వహించినటువంటి ఉడుమల బాల బిషప్ గారిని స్టేజ్ ముందుకు రావాలని ఆహ్వానిస్తూ ఉన్నాం. గట్టిగా చప్పట్లు కొడదాం. తర్వాత ఏలూరు పీఠాధిపతులు మహాఘనత వహించినటువంటి పొలిమేర జయరావు గారిని స్టేజ్ ముందుకు రావాలని ప్రత్యేకంగా ఆహ్వానిస్తూ ఉన్నాం. చప్పట్లు కొడదామా. దీని తర్వాత గుంటూరు పీఠాధిపతులు మహాఘనత వహించినటువంటి చిన్నాపత్రిన భాగ్యయ్య గారిని స్టేజ్ ముందుకు రావాలని ప్రత్యేకముగా ఆహ్వానిస్తూ ఉన్నాం. మరొకసారి చప్పట్లు.
దీని తర్వాత శ్రీకాకుళం పీఠాధిపతులు మహాఘనత వహించినటువంటి రాయిరాల విజయ కుమార్ బిషప్ గారిని ప్రత్యేకంగా స్టేజ్ ముందుకు రావాలని ఆహ్వానిస్తూ ఉన్నాం. దీని తర్వాత ఖమ్మం మేత్రాసనం విశ్రాంత పీఠాధిపతులు మహాఘనత వహించినటువంటి పాల్మైపెన్ బిషప్ గారిని స్టేజ్ ముందుకు రావాలని ఆహ్వానిస్తూ ఉన్నాం. గట్టిగా చప్పట్లు కొడదాం మరొకసారి. తరువాత పిఎంఈ బిషప్ ఎమరుతస్ బొనవెంతో గారిని కూడా స్టేజ్ ముందుకు రావాలని ఆహ్వానిస్తూ ఉన్నాం. గట్టిగా చప్పట్లు కొడదాం. దీని తర్వాత మన మధ్యన ఉన్నటువంటి పిఎంఈ రీజనల్ సుపీరియర్ రెవరెండ్ ఫాదర్ బ్రెమిలస్కా పెరుగుచి గారిని స్టేజ్ ముందుకు రావాలని ఆహ్వానిస్తూ ఉన్నాం. గట్టిగా చప్పట్లు కొడదాం. ఇప్పుడు సుపీరియర్ జనరల్ గారు మనల్ని ఉద్దేశించి కొన్ని మాటలు మాట్లాడతారు. First of all, on behalf of PME missionaries, I would like to thank Monsignor Girelli, the Apostolic Nuncio of India and Nepal, the Bishop of Vijayawada, all the bishops, priests, religious, and all of you for inviting me for this celebration. I came yesterday from Philippines and tonight I'm going to Italy. It was a very short visit. Even though it was a very short visit, I am very happy to be with you for this wonderful celebration with so many people. Thank you. In a special way today, I would like to thank the PME missionaries who built 100 years ago this wonderful shrine dedicated to Our Lady. I think this shrine is a symbol of faith, prayer and hope. So I would like to thank them. I'm sure today they are praying also for you. Once again, thank you and pray for PME missionary. Be sure we will pray for you. Thank you. ఇప్పుడు ప్రత్యేకముగా మన మధ్యన ఉన్నటువంటి బెల్జియం నుంచి వచ్చినటువంటి ఫాదర్ జాన్ టిల్మెన్ గారిని కూడా మన బిషప్ గారు, అదేవిధంగా వికార్ జనరల్స్, అదేవిధంగా ఫాదర్ ఏలేట్ విలియం జయరాజ్ గారు, అదేవిధంగా టీకే జోసఫ్ ఫాదర్ గారు, ఫాదర్ జోజుబాబు గారు, ఫాదర్ థామస్ గారు కూడా ఫాదర్ గారిని సత్కరించడానికి ఇక్కడికి రావాలని కోరుతూ ఉన్నాను. గట్టిగా ఒకసారి చప్పట్లు కొడదాం. Thank you.
చివరిగా పాపు గారి రాయభారి లేపాల్ దొజ్జిరెల్లి గారు మనల్ని ఉద్దేశించి రెండు మాటలు చెబుతారు. నమస్కారం. ఐఎమ్ వెరీ హ్యాపీ టు బి హియర్ అండ్ ఐ థ్యాంక్ యువర్ బిషప్ బిషప్ తెలగతోసి బ్యూటిఫుల్ నేమ్ ఫర్ ఇన్వైటింగ్ మీ. And I'm very pleased to be with you in this celebration of 100 years of this shrine. My heartfelt congratulations for this centenary. Nenu mee madhyaga raavatam chaala santoshanga undi. Mukhyanga ee 100 samvatsarala vedukalaku nenu raavatam mari santoshanga undi. Kabatti mee andarki నేను శుభాకాంక్షలు తెలియజేస్తున్నాను అంటున్నారు. గట్టిగా చెప్పండి కొట్టండి. విజిటింగ్ యోర్ బ్యూటిఫుల్ ల్యాండ్ హియర్ ఇన్ ఆంధ్రప్రదేశ్ ఐ థాట్ దట్ మేబీ ఆదమ్ అండ్ ఈవ్ వేర్ తెలుగు పీపుల్. మీ ఆంధ్రప్రదేశ్ చాలా సుందరంగా ఉంది. నేను అనుకున్నాను ఆదాము ఏవా ఇక్కడ ఇక్కడే ఉన్నారేమో అనుకున్నాను అంటున్నారు. దేవుడు ఆదాము ఏమని సృష్టించి ఇక్కడ వేశారేమో అని అని అటువంటి భావన వచ్చింది అంటున్నారు. ఇన్ ఫ్యాక్ట్ యు హావ్ రీక్రియేటెడ్ హియర్ ది పారడైజ్. మీ అందరికి ఇక్కడ ఇక్కడ పారడైజ్ అంటే ఇక్కడ స్వర్గం ఉన్నట్టు ఉంది అంటున్నారు ఈ ఊరు. అండ్ I would like to say that you love your land, you love the creation of your land, you work hardly in your soil to produce the fruits of soil, so that you are really people close to the nature, close to the creation. Mi prantanni alage mi స్టేట్ని మీరు అంత ఎంతగా ప్రేమిస్తున్నారో అదేవిధంగా ఇక్కడ ఉన్న భూమిని కూడా ప్రేమిస్తున్నారు. చాలా కష్టపడి చెబటోడ్చి మీరు చాలా ముందుకు సాగుతున్నారు. కాబట్టి నేను ఇది చూసిన తర్వాత చాలా మిమ్మల్ని చూసి గర్విస్తున్నానని చెబుతున్నారు. ఇన్ ద బాడీ ఆఫ్ ఇండియా ద యూనియన్ ఆంధ్రప్రదేశ్ ద తెలుగు ల్యాండ్ of Telangana and Andhra Pradesh are the hands of this body. Because you are very laborious people. You want to work. You want to use your hands to be close to the other, to shake the hands for others. భారతదేశం మొత్తాన్ని గురించి మాట్లాడితే ఆంధ్రప్రదేశ్ భారతదేశానికి చేతులు అంటున్నారు. ఎందుకంటే ఇక్కడ అందరూ పనిచేసేవాళ్ళు, కష్టించి పనిచేసేవాళ్ళు. మన భారతదేశానికి మనం చేతులు అంటున్నారు జిరెల్లి బిషప్ గారు. సో ఐ థ్యాంక్ యూ ఫర్ వెల్కమ్ మీ అండ్ ఆన్ బిహాల్ఫ్ ఆఫ్ ది హోలీ ఫాదర్ ఐ విల్ ఎక్స్టెండ్ టు యూ హిస్ బ్లెస్సింగ్. నేను మీకు నన్ను ఆహ్వానించినందుకు అలాగే నన్ను నాకు ఈ శుభాశీస్సులు తెలిపినందుకు అలాగే మీ మధ్యలో ఉన్నందుకు నాకు చాలా సంతోషంగా ఉంది. నేను మీ అందరికీ జగద్గురువుల ఆశీస్సులు అందజేస్తున్నాను. అక్కడికి వెళ్ళినప్పుడు మిమ్మల్ని గురించి జగద్గురువులు తెలియజేస్తానని చెబుతున్నారు. ప్రైజ్ ది లార్డ్. ప్రియ సహోదరి సహోదరులారా, ఈ పండుగ ఇంత గొప్పగా ఇంత ఘనంగా జరగడానికి ప్రధానమైనటువంటి కారకులు మన యొక్క తండ్రి గారు. మన తండ్రి గారిని సన్మానించుకోవటం మనందరం కూడా చేసుకున్నటువంటి అదృష్టంగా భావిస్తున్నాను. ఎంతో శ్రమించి
ఈ గొప్పనైనటువంటి వేడుకలు ఇంత గొప్పగా చేయడానికి మన తండ్రి గారు ఎంతో సహాయపడ్డారు. ఇప్పుడు మన తండ్రి గారు మహాఘనత వహించినటువంటి తెలగతోటి జోసఫ్ రాజారావు గారిని మన మేత్రాసన వికార్ జనరల్స్, అదేవిధంగా ఈ పండుగ కన్వీనర్ ఫాదర్ పీకే జోసఫ్ గారు, అదేవిధంగా పుణ్యక్షేత్ర రెక్టర్ గారు ఫాదర్ ఏలేటి విలియం జయరాజు గారు సత్కరిస్తున్నారు. అందరం కూడా గట్టిగా చివరిగా గట్టిగా చప్పట్లు కొడదాం. మన శతాబ్ది పీఠాధిపతులు మనకెంతగానో సహకరిస్తూ దేవుని యొక్క దీవెనలు ఇస్తున్నారు. అందరూ కూడా ఒకసారి గట్టిగా చప్పట్లు కొడదాం. అందరం కూడా నుంచుందాం. చివరి ఆశీర్వాదం అయిన తర్వాత మరియ తల్లి యొక్క పాటను అందరం కూడా కలిసి పాడుకొని చివరిగా సోవనేన్ను మనందరి ఎదుట ఆవిష్కరిస్తారు. I invite my brother bishops and Father Ferruccio to join me in blessing the beloved people of God in Visayawada. The Lord be with you. May God, who through the childbearing of the Blessed Virgin Mary willed in his great kindness to redeem the human race, be pleased to enrich you with his blessing. Amen. Amen. May you know always and everywhere the protection of her through whom you have been found worthy to receive the author of life. Amen. May you, who have devotedly gathered on this day, carry away with you the gifts of spiritual joys and heavenly rewards. Amen. And may the blessing of Almighty God, the Father, and the Son, and the Holy Spirit come down on you and remain with you forever. Amen. Go forth, the Mass is ended. Thanks be to God.